안녕하세요. 정신 나간 삼총사의 찬입니다. 제가 오늘 해볼 것은 말이죠. 바로 배틀그라운드의 데스매치전. 네. 데스매치 도서관 한번 해보도록 하죠. 찬이의 데스매치 실력 바로 가시. 잘 안 들어가지네 이게. 이러면 좀 안 되는데. 자, 그럼 조금 기다렸다가 됐을 때 카메라 뭐야, 왜 나 혼자야? 근데 괜찮아. 혼자라도 이길 수 있어. 좀 빨리 합시다. 좀 느릿느릿하지 말고. 혼자도 이길 수 있어요. 상대편이 오케이, 시작. 나 올라가 줍니다. 있어, 바로 나타나 주면 돼. 슬쩍 가야 돼. 슬쩍. 일단 한 명 처치했고, 오케이, 2명 처치했고, 진짜 4명인데. 잠깐만. 와. 큰일 났다. 안 돼. 이러면 안 돼. 빨리 타게. 진짜. 죽을 뻔했잖아. 또 죽을 뻔했네. 뭐야? 저는 괜찮아. 나 한 명이니까 더 잘 되네. 진짜. 여기 있겠지? 없네? 뭐야, 쟤 왜 저기 있어? 나 숨어 있어야 돼, 이제. 없다고? 나 밑에서 좀 약한데? 진짜 깜짝 놀랐네. 어디서 쓰는 거야? 너 그쪽이었구나. 진짜 깜짝 놀랐네. 왜 쟤 살아있냐? 뒤겼었는데. 괜찮아. 이렇게 됐으니까 뭐. 한 명에서도 진짜. 아니, 진짜, 나 샷건인데. 샷건 아니구나. 큰일 났다. 아니,
와, 이러면 안 돼. 나 죽을 수도 있다. 와, 진짜. 아, 나 이거 하기 싫은데. 괜찮아, 이것도 뭐 나름대로 좋으니까. 일단 피 좀 채우다가. 괜찮아. 근데 뭐 저기 오고 내가 13이니까 뭐. 진짜 뭐, 뭐야, 괜찮아. 뭐, 어딜 까불어. 진짜. 호잇, 호잇. 호잇, 바로 가버립니다. 가브레라스. 프라이팬 탄생. 프라이팬으로 죽여줄 거야. 죽어. 아니, 이럴 수가. 때리면 끝인데, 이제. 때려. 죽어. 오케이, 이겼어요. 자, 찬이의 실력. 다음번에 만나요.